8వ వార్షికోత్సవం సందర్భంగా జేఆర్కే మూర్తి ఫౌండేషన్ మరియు హ్యాపీ రిసార్ట్స్ వారి సౌజన్యంతో నిర్వహిస్తున్నటువంటి కార్యక్రమాలు ముందుగా మరికొద్ది క్షణాల్లో స్వాగత నృత్యం నిర్వహణ భారతీయ భారతి నృత్యాలయం లేఖ్య భరణి శిష్య బృందం వారిచే. తదనంతరం రాత్రి 7 గంటలకు సభా కార్యక్రమం స్వర్గీయ ఓరుగంటి ప్రభాకర్ స్మారక పురస్కార గ్రహీత శ్రీ పశుమర్తి విజయభాస్కర శర్మ ప్రముఖ నటులు. తదనంతరం రాత్రి 7:45 రసరంజని హైదరాబాద్ వారి ఆధ్వర్యంలో రెపర్టరీ ప్రొడక్షన్స్ వారి సమర్పణలో దేవుడు చేసిన బొమ్మ సాంఘిక నాటకం, రచన శ్రీ శ్రీశైలమూర్తి వాస, దర్శకత్వం శ్రీ మోహన్ సేనాపతి. కార్యక్రమాలన్నీ కూడా విచ్చేసిన ప్రేక్షక దేవుళ్ళు వీక్షించి మమ్మల్ని ఆనందింప చేయవలసిందిగా విజ్ఞప్తి చేస్తున్నాం. మా దృశ్యవేదిక తరపున ప్రతి నెలవారీ కార్యక్రమాలుగా నిర్వహించడం జరుగుతుంది. ఆసక్తి గల సభ్యులు దృశ్యవేదికలో సభ్యులుగా చేరటానికి సంవత్సర రుసుము కింద 1500 రూపాయలు చెల్లించి దృశ్యవేదికలో సభ్యులుగా చేరి దృశ్యవేదిక ద్వారా ఏర్పాటు చేయబడినటువంటి నెలవారీ కార్యక్రమాలన్నీ కూడా తిలకించవలసిందిగా విజ్ఞప్తి చేసుకుంటున్నాం. 76వ గణతంత్ర దినోత్సవ శుభాకాంక్షలు అందరికీ తెలియపరచుకుంటూ ప్రారంభ నృత్యంగా భారతీయ నృత్యాలయం వారిచే తేనెల తేటల మాటలతో మన దేశమాతనే కొలిచెదమా. ఇందులో నర్తిస్తున్నవారు ఐశ్వర్య, వర్ణిక, మహతి, తోషిత, చైత్రిక, జోషిత, హర్షవర్ధిని. వీరిచే తేనెల తేటల మాటలతో. మన దేశమాతనే కొలిచెదమా.
లేవరా జననీ జన్మభూమిశ్చ స్వర్గాదపి గరీయసీయని పాడరా జననీ జన్మభూమిశ్చ స్వర్గాదపి గరీయసీయని పాడరా పసందు కొండల శివాదికి ఇల్లయత్నం అక్కతిక్కన కత్తి పసందు కొండల శివాదికి ఇల్లయత్నం రాణా ప్రతాపుని రంగ పౌరుషం ఝాన్సీ రాణి శంకర పటిమా రాణా ప్రతాపుని రంగ పౌరుషం ఝాన్సీ రాణి శంకర పటిమ కలచి తన వెల్ల పులకరింపగా అల్లూరి అహ్ముల పోరు భగత్ సింగ్ పాముల పోరు అల్లూరి అమ్ముల పోరు భగత్ సింగ్ పాముల పోరు కలచి తన వెల్ల పులకరించగా సై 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 భారత వీర హేరా నీ వీరాగధలు చాటరా సై సై భారత వీర హేరా నీ వీరాగధలు చాటరా నీ వీరాగధలు చాటరా రాముడంటును రహీమంటును కులమతాలంటు కట్టలు పెట్టి అధికుడంటును అధముడంటును హెచ్చు తక్కువలో చిచ్చును పెట్టి అధికుడంటును అధముడంటును హెచ్చు తక్కువలో చిచ్చును పెట్టి కోటలతో పోటేసి కోటల కట్టిన దుస్తుల కంట
సత్యాగ్రహమై సాగిన వేళ భారతీయుల ఆగ్రహమే సత్యాగ్రహమై సాగిన వేళ బాబు చెప్పిన మాటను నిలిచి నిగ్గులేసిన బాటను నడచి